ಪರಲೋರಿಕಿ ಏಸು ದೇವುಟಿ ಬೆದೆರ್ತೆ ವಂದನಾಕು నేంతే దేవుటి వాగ్దానం. పరిశుద్ధమత్త జాగతి నుండి దేవుడు నీకు సాయం తుంగితో సియోంతె నుండి దేవుడు నీనిని ఆదుకుంటో. కీర్తనన్ పుస్తకము 20వ అధ్యాయము 2వ వచనము. ప్రార్థన. యేసయ్య నీకు వందనకు తండ్రి, ನಿಮ್ಮ పరలోక నుండి నీ పిల్ల నీరమ తమ అవసరత అన్నీ తీర్చని దేవుటిని, అన్ని సందర్భకిని ఆదుకుండని దేవుటినయ్యా నీకు వందన. నీ పిల్ల బాత ఇబ్బందికిని ఇరుకుకిని మినురు ஒரு కష్టకి నుండి విడిపిసొరే ఆదుకునిజి మున్నెడికి నడిపిసింజొరు ఏసైతి పెదెత్తి మాట అంత తలపురమినం తండ్రి. ఆమెన్.